한성자동차가 이제 대한민국에서 최초로 벤츠를 이제 판매한 지가 올해로서 꼭 30주년이 되는 해입니다. 그리고 이제 앞으로 수입차 시장은 이제 계속 급변하다 보니까 올해도 저희가 2015년도는 이제 권고료에서도 수입차는 한 16% 정도 상승을 기대를 하고 있거든요. 그러다 보니까 저희 한성자동차도 컴팩트카, C클래스, GLA, 그다음에 여기 A클래스 이런 이제 젊은 층들이 쉽게 접근할 수 있는 모델들을 판매하려고 많은 노력을 하고 있거든요. 그래서 1월달에, 2월달에 저희 이제 컴팩트카, 그 C클래스라든지 GLA라든지 A클래스를 구매하시는 고객들한테 캐리어사의 그 와인셀러를 증정하는 이벤트를 지금 시행하고 있습니다.